มีมันเสมอมันคือเก่า ท่านผู้ใดอยากเอาก็มาพี้เด้อ สาวน้อยเพชรบ้านแพง มาเล่าหน้าฮ้าน มาเล่าหน้าฮ้าน เบิด เบิด มาเล่าหน้าฮ้าน ยายไล่มาแล้ว มาแล้ว พี่น้องจ้า มาเด้อ มาเด้อ อย่าไปเล่นเสียงดังเลยค่ะ สวัสดีครับ สวัสดีพี่น้อง พ่อใหญ่หลอด พ่อใหญ่หลอดมาแล้ว สวัสดีครับ สวัสดีครับ พระเอกรถแห่กลับมาแล้วพอดี ไผกระมดเซฟ เสียงกระมดสั้น สวัสดีค่ะ พี่น้องบ่ได้แล้วพี่น้องเด้อ น้องอุ๋งอิ๋งเพชรบ้านแพงค่ะ แชร์ครับพี่น้อง แชร์กันออกไปครับ แชร์กันออกไป ตอนนี้สามคนเบิ่ง 3,000 กว่าคนสดๆ เปิดมา 2 นาที 3,000 คนกับ 3,000 แชร์ครับ ทีมงานเขาก็แชร์ด้วยกันเด้อ มา มาแล้ว มาเอาแนวไปไว้ มาเอาในไปบ้าน มาเอาแนวคนขี้คร้านไว้ถ้าตื่นสวย สั่นละแล้ว สั่นละแล้ว ตอนนี้สดๆ 4,200 กว่าคนแล้วครับ แสดงว่าพี่น้องขา พี่น้องจอบ ขออีกครับ คนละแชร์ครับ ศิลปินเขาแชร์ไป แชร์ไป แชร์ผิดกฎหมายวะ แชร์ตำรวจสิจับวะ ผัวสิด่าวะ เมียสิฮ้ายวะ แชร์ลงไป แชร์แล้วเสียเงินมาก่อน บาทเดียวก็ไม่ได้เสียนะ ฉะนั้นแชร์ครับพี่น้องครับ แชร์เลย แชร์เลย แมวล่ามาแล้ว เสียงชัดเจนไหมครับ ถ้าชัดเจนกด 1 มาครับ ไม่แตกก็เสียงชัดเจน ก็ภาพเสียงเป็นจังใด ครับผม เสียงผู้ใด เสียงผู้ใดครับผม ชัดเจนบ่ ชัดเจนบ่ เสียงผู้ใด เอ้า เขาเจ้ารายงานตัวไปเบิดแล้วเนาะ เอา แล้วมีคีย์บอร์ดบ่ มาอยู่ติ มานำหมู่อยู่ติ เอามานำหมู่แล้วเนาะครับผม เอาไก่บักโจนก็มานำหมู่ ไก่บักโจนแม่ ไก่บักโจน มันปลุกให้ลุกแต่เช้า ลุกก็ลุกได้ ลุกก็ลุกได้ มาเอิ้นพี่น้องเข้ากลุ่มปิดเถอะเด้ ไก่บักโจน บ่แม่นเขาเอาเสียงนี้อีหลีตินี่ หาว่าเนาะ มันว่าจังได๋ก่อน มันว่าจังได๋ก่อน ลุกก็ลุกได้ อุ๋งอิ๋งว่าดูลูก เออ อุ๋งอิ๋งว่าดูลูก เขาว่าจังได๋ก่อน เมื่อกี้เขาว่าจังได๋ก่อน เออ ว่าจังได๋ก่อนคะ ลุกก็ลุกเด้อ เออ ว่าไหม ว่าไหม ลุกก็ลุกได้ ลุกก็ลุกได้ เสียงเจิดอย่างนี้รู้แท้ มื้อก่อนนี่ล่ะ แม่นบ่ ร้องลำลิเกแม่นบ่ มื้อนี้เอาเสียงไก่บ่ ออกเสียงไก่ เสียงไก่ครับ ลุกก็ลุกเด้อ ลุกก็ลุก รอบหน้าจะไปเสียงงัวเอาพ่อ จังหวะนี้ ว่าไปเบิด มันว่าจังได๋ก่อน ลุกก็ลุกเด้อ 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 บ่ลุกจูดดากเด้อ บ่แม่น เอาเสียงคือเขาว่าไง เสียงไก่ เสียงไก่ ไก่บักโจนไหม อุ๋งอิ๋งสิฮ้องเสียงไก่ครับพี่น้อง ฟังให้ดีครับ เสียงไก่ขัน ขันจังได๋ ลุกก็ลุกเด้อ ลุกก็ลุกเด้อ โอ้ย พ่อไปรอจะร้องเพลงเลย ตั้งแต่ขึ้นปุ่นเนาะ อันมื้อนั้น มื้อไก่นี่ฮู้จักฮอดข่อยเด้ ว่าจังได๋ล่ะ มื้อเฮาลังยวดจอมสิงห์ของพม่า ไก่ เออ สิลงจากต้นไม้จะได้แก้มาเอิ้นใส่ฉันเด้ เอิ้นว่าจังได๋ครับ เออ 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 โอ้ย ไก่มันขันต่อหั่นน่ะ อู้ วังอยู่ร้อยเอ็ดคือกัน วังอยู่แถวบ้านพ่อใหญ่คำผาน อ่ะ แถวนั้น ไก่ก็เอิ้นยายเวอร์คือกัน ท้วงเลยล่ะ เอิ้นว่าไหน กะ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  กะเทย กะเทย วันสิมาตุ้มลงหม่องนี้ รายการเฮาเป็นรายการสดๆ บ่มีสคริปต์ ครับผม คิดสิเว้าหยังก็เว้า แล้วแชร์คำพูดเป็นคำ บางคำพูดอาจสิแบบบ่ไพเราะ บ่สนอพินเนี่ยก็ขออภัยพี่น้องเนาะ พ่อ เออ พ่อโจ สดๆ จ้า ให้หนูถามแน่ โอ้ ว่าจังได๋จ้า แม่นแตกมันจะใส่กระดอกกระเดียดแต่ต๊อกป๊อกแต่แปะ โอ้ย มันแตกหั่ง ลูกเต้ามาหลาย ลูกเต้ามาหลาย อันนี้ทีมไหนเนี่ย ทีมสาวน้อยลำเพลินโชว์ แม่นจ้า อู้ มันมีแต่ผู้หนุ่มๆ แต่บัดทีมสาวน้อยเพชรบ้านแพงทีมแมวล่า อุ้ย ผีป่าช้า ผีป่าช้ามาเขาถ่าเพิ่นดอก ถ่าเพิ่นไม่หลอน บ่ไปง่ายดอก เอาแชร์ครับพี่น้อง แชร์ตอนนี้ 5,700 คน ขอบคุณมาก 5,800 แล้ว เขาต้องดันให้ฮอดหมื่นแน่นอนลูกเนาะ ต้องดันให้ฮอดหมื่น แม่นค่ะ เอฟซีเขาต้องดันให้ฮอดหมื่น สักหมื่นแตก แจกคนละ 100 เลย เอา ให้เยอะ แจกหนาเลยเด้อ แจกคนละ 100 แจกคนละ 100 แจกหนาเลยเด้อ แจกเบิดทุกคน คนละ 100 เบิดทุกคน พอดีละ อันนี้กับคนเฮียนว่าเอาเงิน 100 นี่ แจกหนาเลยเด้อ แจกเบิดทุกคน ขอบคุณบัตรฟรี เอา บ่ทันได้มี บ่ทันได้มี คนเฮียนว่าเอาเงิน 100 โดยเฉพาะ อันนี้เว้าอยู่ตรงๆ ว่าซ้อรถไปแลกมาแล้ว 200,000 บาทอยู่ในนี้ พี่น้องอยากส่งกำลังใจให้ศิลปินผู้ใดครับ ทักมาได้เลย ส่งกำลังใจให้ก่อนมื้อปิดฤดูกาล แล้วบัดนี้เงื่อนไขเอาไว้พี่น้อง อยากเชิญชวนพี่น้อง ทีมงานแมวล่าเฮานี่ อยากเชิญชวนพี่น้อง เอิ้นพี่เอิ้นน้องเข้าไปในกลุ่มปิด เข้าไปในกลุ่มปิด 6,000 กว่าคนยกมือขึ้นเลย ผู้ใดว่าได้เข้ากลุ่มอยู่ตอนนี้ มันสิยกได้ละท่านี่เอา ไหนล่ะ ว่าได้ยินว่าแจกคนละ 100 อะ มันจะใส่เอง มันจะใส่อีกกะบาดนี่ มันจะใส่ละพุ่นละ แล่นล่วงไปพุ่นได้เลย ล่วงไปหยังก็พุ่น ขนมใหญ่ๆ เห็นคนหลายๆ เนาะ อันนี้เราไม่ได้ อันนี้เราข่อยบ่เห็นแล้วจักเทื่อน่ะ ผู้ใดล่ะว่า ยายมอดน่ะ เขาบ่เห็นแล้วจักเทื่อ ไอ้มาหาแบบพัดลม บรรยากาศในพัดลมใหญ่กว่าคนหลายเนี่ย โอ้ย คนหลาย คนหลาย มีขนาดแอร์เย็นๆ แต่ว่าต้องใส่พัดลมซอยเนี่ย เป็นหยังพ่อ ระบบ VIP ต้อง อ๋อ นึกว่าจะได้กินคนบ่อาบน้ำ ต้องกิน บักงองบ่อาบน้ำบ่ขึ้น อาบบ่อาบ ฮะ อาบบ่ อาบแต่ขึ้น อาบแต่ก่อน อาบแต่หมุนก่อน อย่าว่าผมก่อน มันถือ บ่ต้องสงสัย สำหรับให้บ่อาบน้ำ ไม่ได้กินมาแต่ทางไหน มีผู้เดียวตัวน้อง หาถามเจ้าหมู่ได้แต่มันตะกอบ ข่อยแม่นบ่ อยู่กันนำกันหลายๆ นี่ ตดให้กันดมบ่แม่นเด้ ปันๆ สิว่าตดให้หมู่ดมบ่แม่นเด้ โอ้ ชมพู่มาแล้วบ่ลูก โอ้ย มาเด้อขวัญเอ้ย มาเด้อขวัญเอ้ย ลูกสาว ชมพู่ อุบัติเหตุนะครับ หัวจะไข้ขึ้น ส่งกำลังใจให้กันนะครับ เดี๋ยวเฮาสิรายงานทีละคนอีกจักหน่อยนี่เนาะ ครับผม ฮ้อนบ่ ผู้เจ้าฮ้อนบ่ ปาด โอ้ย ทำอันนี้สามาแล้ว นั่งตากแอร์เนาะ เย็นก็มู้แม่ ศิลปินมาหลายพี่น้องครับ ลูกเต้าเดาได้ทั้งเดาบ่ได้แน่มันนั่นล่ะ ตอนนี้ 6,700 แล้ว แชร์ให้ฮอดหมื่นเลยครับ แชร์ให้ฮอดหมื่นนี่ หนุ่มโสดสิแจกลูกชิ้นให้คนละ 100 บาท มาเป่าเอกแหม เป่าเอกเนี่ย เอก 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 มาเป่าเอกกาญจนบุรีแหม เอามาอย่างมาอีก ไม่ถามข้าวเรียกรถ ถามจังหวะได้ไหม ออกรถมาเพื่ออะไร คุณออกรถมาเพื่ออะไร รถไฟฟ้าเนี่ย มาขี่ไปเฮ็ดงานนี่แหละครับผม ขี่ไปเฮ็ดงาน ครับ พวกอื่นขนาดเขาอัน คนอื่นเขาหลับเขานอนเบิด ยากแต่น้ำหมอหาชาร์จแบต มือไหนมือนั้นก็จะไปได้ต่อได้หรือไม่ วันนี้หาที่ชาร์จจะอยู่อย่างไร วางมันไม่ให้มันเต็มที่ขนาดนั้น เขาเป็นอย่างอื่นไม่บ่ทันหมู่ เอาแบบนี้ อุ๋งอิ๋งคือคนไทยหลายแล้ว แม่นบ่ทันหมู่ โอ้ บ่ทันเขา ครับ หาแนวครับตัวบัดนี้ หาแนว หาแนว หาแนวแปลกหมู่นะ โอ้ แปลกหมู่ เป็นคนแปลกบ้านแปลกเมืองคนเดียว รถไฟฟ้ามันอย่างนั้นอย่างนี้อย่างนี้อย่างนั้น โอ้ ส่วนที่เฮ็ดคลิปประมาณ 3 เดือนได้เงินค่ารถขึ้น พ่อฮู้บ่ว่าลาวออกรถมาเฮ็ดหยัง นี่ พ่อกำลังถามอยู่นี่ ลาวออกรถมาฮับ บอกเลยลูก ขนาดพ่อยังบ่รู้ บอกเลย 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 รถแกหายบ่ รถแกหายบ่ รถแกหายไปไส ฮะ เป็นรถฟรี ไปที่รีสอร์ท แต่ว่ามันบ่ใช่น้ำมัน แต่ว่ามันบ่มีเสียงนี่ล่ะ มันจะออกมาเพียงมันจะเงียบดี เข้าใจป่ะ มันบ่ได้ยินเสียง สวัสดีครับ สวัสดีครับ เดี๋ยวก็เสียงรอครับ อะไรนะครับ โอ้ เจอบ่าวเอกอยู่รายการ อ๋อครับ อ่ะ 10,000 10,000 มึงไปยืมไผมา นี่อยู่กลางรายการมานะ ครับ พี่นี่บ่าวเอกพี่นี่เท่าไหร่ก่อน 30,000 โอ้ เดี๋ยวเคลียร์ให้ครับ เดี๋ยว เท่าไหร่ เท่าไหร่ เท่าไหร่ก่อน ฮะ ไปเห็นนี่นั่นถือถุงน้ำถามน้องเจ้าอยู่ ไปตลอดก็ชิมไปชิมไป ไปแล้ว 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 มาแล้วมื้อนั้นสิมาหลังเวทีตอนขึ้นฉากเด้ ครับพี่ ลงจากฉากปุ๊บไปหานี่เลย เดี๋ยวคลิปนี้ฝากไว้เท่านี้นะคะพี่น้อง ติดตามตอนต่อไปนะคะ ว่าบ่าวเอกสิเป็นจั่งใดค่ะ สวัสดีค่ะ